চাইয়া দেখো, অত টেকা ভাড়া দি গেলাম সিলেট, গিয়া দেখি অত লাম্বা সিরিয়াল। জায়েদ ভাই, দেখো জায়েদ ভাই, কই যাও ভাই ভাই? ই একলা একলা দেখি মাতি মাতি কিতা মাত? আর মাতিস না রে ভাই, চুল অছান কইছলাম ফালাইতাম, ইদো কান্দা লইলিছ। অউ আমি গেছলাম সকালে টাউনো, গিয়া সেলুনো গিয়া দেখি যে লাম্বা সিরিয়াল। অউ আমি গুসা করিয়া কইলাম, আর ইনো ফালাইবার দরকার নাই, বাড়িত আইও। অউ আমি বাড়িত আই। অইছে, আর বাড়িত গুসা করি যাওয়া লাগতো না। তুমি রে বাবা, ই বুঝদার মানুষ অইয়া কেনে ই তুমি সময় লস করলায়? তুমি কেনে সিলেট চুল কাটাত গেলায়? ও বা, চুল তো তুমি সুন্দর করি তো কাটতে পারলায় নে, স্টার কাট সেলুনো গিয়া। তুমি অনো গিয়া চুল কাটিলায় না? ই কিতা কস বেটা, ইখান আবার কুন জাগাত? তুমি তো বা সারাদিন থাকো বেটিন্তর খবর লওয়াত গাঁও গাঁওয়ে। তুমি আর তার খবর লও নি যে নতুন এখান সেলুন অইছে বটেশ্বর বাজার, স্টার কাট সেলুন, এসএনটি গেটর সামনে। আও, সকাল আও, অনো নিয়া আইজ তুমার চুল ফালাই আনমু সুন্দর করি। আও, সকাল আও, এমনে লেট করিলিছো। ই কিতা কস বেটা, বটেশ্বর বাজার নয়া সেলুন অইছে, আমি জানি না দেখি। কইরাম ওই বেটা, ইনো কিতা খাটো বওয়াইয়া চুল ফালাইবো না ফোমর চেয়ারো বওয়াইয়া চুল ফালাইবো? ও বা, ওটা কিতা আগর দিন রইছে নি? এমনে দেখি মাতিও না। আও, গেলে এমনে বইয়া দেখিলবায়। ওই বেটা, অত স্পিডে আটিস না বেটা, আমারে মারাইলিবে নু। কইরাম ওই বেটা, ই আমারে কুনানো লইয়া আইলে আখতা ধরিয়া? কেনে বা, অখানো তো স্টার কাট সেলুন, অখানোর কথা তো তুমারে আমি কইছি। ওই তো বেটা, বাড়ির তলে দেখি অত সুন্দর সেলুন, আর আমি গেছি গি সিলেট, দেখরায় নি? ওই, ওই, বই যাও, এমনেও সময় নষ্ট করিলিছো সিলেট গিয়া, তুমার বাদে আমিও কাটিলাইমু। ওই বেটা, আইয়াও আমি সিরিয়াল পাইলিছি। ওই, ওই বা, মাতো কিতা, ইনো তো তুমার লাগি সিরিয়াল রেডি, বইয়া কাটিলাও। চিন্তা করি দেখরায় নি, বাড়ির তলে অত সুন্দর সেলুন থইয়া আমি এমনে গিয়া সময়টা নষ্ট করলাম সিলেট। ই যে সময়টা আমি নষ্ট করছি, বাড়ির ফুড়কি ওগু হিচিলিলে কয়টা মাছও মারতে পারলাম অনে। ধুর, এমনে সময়টা নষ্ট করলাম, বুঝিয়া না বুঝিয়া, চেয়ারো বইয়া যে আরাম পাইয়ার গো।